டு டொரண்டோ தமிழச்சி. ஹாப்பி நியூ இயர் டு ஆல். இன்றைக்கி வந்து நியூ இயர் ஈவினிங். ஸோ நாங்கள் வந்து இப்போது டண்டா ஸ்கொயர் போயிட்டுருக்கோம். இங்கே வந்து இப்போது ஃப்ரெண்ட்ஸோடு போயிட்டு இன்றைக்கி நியூ இயர் செலிப்ரேட் பண்ண போகிறோம். ஸோ இன்றைக்கி வந்து எங்களோட பிளான் வந்து என்னென்னா, ஃபஸ்ட்டு வந்து ஒரு ரெஸ்டாரண்ட் போக போகிறோம். ஸோ ஃப்ரெண்ட்ஸ் எல்லோரும் போயிட்டு நல்லா சாப்பிட்டுட்டு அதுக்கப்புறம் வந்து பக்கத்தில் வந்து ஹார்பர்ஃப்ரண்ட் அப்படின்ற இடத்துல போயிட்டு ஃபயர் ஒர்க்ஸ் பார்க்க போகிறோம். நியூ இயர்னாலே வந்துட்டு இங்கே நிறைய இடத்துல வந்து ஃபயர் ஒர்க்ஸ் நடக்கும். நியூ இயர்ன்றதால வந்து பப்ளிக் டிரான்ஸ்போர்ட்லாம் ஃப்ரீ அப்படின்னு அனௌன்ஸ் பண்ணியிருந்தாங்க. ஸோ இப்போ கூட பார்த்திங்கன்னா எல்லாமே வந்து ஓப்பன் பண்ணி தான் வச்சுருக்காங்க. ஸோ இன்றைக்கி நம்ம எதுவும் வந்து டேப் பண்ண வேண்டாம். எவ்வளோ ஈஸியாக வருதுவா? ஹார்பர் ஃப்ரண்ட்க்கு ட்ரெயினில் போகலாம் அப்படின்னு ஃபஸ்ட்டு ஸ்டேஷன் போயிருந்தோம். ஆனால் அங்கே போய் பார்த்தா பயங்கர கூட்டமாக இருந்துச்சு. ஸோ அதனால கிட்ட தான் நடந்தே போயிடலாம் அப்படின்னு நடக்க ஆரம்பிச்சிட்டோம். யூஸ்வலாகவே டவுன் டவுனில் பார்த்திங்கன்னா என்ன அக்கேஷன்னாலும் நிறைய ஈவெண்ட்ஸ் நடக்கும். அதுவும் இன்றைக்கி நியூ இயர். ஸோ சொல்லவே வேண்டாம், எல்லாம் பயங்கரத்துக்கு டான்ஸ் ஆடிட்டு கத்திட்டு என்ஜாய் பண்ணிகிட்ருக்காங்க. நாங்கள் ரீச் ஆகிறதுக்கு ஒரு கொஞ்ச நேரத்துக்கு முன்னாடியே வந்து 12 o'clock ஆகிடுச்சு. ஸோ அதனால ஃபயர் ஒர்க்ஸ்லாம் ஸ்டார்ட் பண்ணிட்டாங்க.
ஃபயர் ஒர்க்ஸ் முடிஞ்ச உடனே நிறைய பேர் கிளம்பிட்டாங்க. ஸோ எப்படியும் ஸ்டேஷன் கூட்டமாக இருக்கும் அப்படின்னு நாங்கள் சீக்கிரமாக கிளம்பல. வெயிட் பண்ணி ஒரு 2 AM தான் கிளம்பணும் இங்கேருந்து. பட் 2 மணிக்கு போய் பார்த்தாலே வந்து ஸ்டேஷன் அவ்வளோ கூட்டமாக இருந்துச்சு. ஸோ இந்த வீடியோ உங்களுக்கு பிடிச்சிருந்தா கண்டிப்பாக லைக் பண்ணுங்கள், ஷேர் பண்ணுங்கள், மறக்காமல் டொரண்டோ தமிழ்ச்சியை சப்ஸ்கிரைப் பண்ணுங்கள். அப்புறம் பக்கத்தில் இருக்க பெல் ஐக்கானையும் கிளிக் பண்ணுங்கள். அப்போ தான் நான் என்ன வீடியோஸ் போட்டாலும் உங்களுக்கு உடனே நோட்டிஃபிகேஷன்ஸ் வரும். டிஸ்கிரிப்ஷனில் எங்களுடைய இன்ஸ்டாகிராம் ஐடிஸ்லாம் இருக்குது, அதை கண்டிப்பாக ஃபாலோ பண்ணுங்கள். சீக்கிரமாக இன்னொரு வீடியோவில் பார்க்குறேன். பாய்.